ইয়ান তো গরুর লসনা বানাই ফেলিস বেডা। লেখ, এত কোয়াইশ্যা ন, তুই ফেল গইস ফালা কয়েকবার। অয়, এত কোয়াইশ্যা ন লার। চা তাই সংক্ষিপ্ত তুই উঠি ফরগই যা। লেখা বেশি বেজালি খেলা। আচ্ছা, তুই ফরি মুখস্থ কর, তারপর আঁরা কইছি। একজনে দি, ইন বেশি লাম্বা অইয়ে। হতা কবি দে সংক্ষিপ্ত, ইন্দির ভিতরে বেশ বার গরি গম দে। ওই ওদিনে একখান প্রশ্ন দিয়িল, "হুজুর, দুই বিয়ে করা যাবে কিনা?" আঁই কই দে, "ও ফুতর ফুত, কোর্টে কইয়ে বুলি খুশি অই গেইস দে না? তুই আগে ঘরর কোর্টত্তে ফুসার ল। ইবা জায়েজ ন দিলে ও ফুতর ফুত, লাতিয়া জিনিস ইবা হাডিয়েরে ফাড়াত বেডি ফেলাইবো দে।" বুঝছ হন নি? তুই হন কোর্টর কথা উনি খুশি অই গেইস দে। শেষ পর্যায়ে তালি মারি মারি ভাত খাওয়া ফরিবো দে। জিনিস তো নাই, আর কি দিবি? বুঝছ? খাল্লো মস্কারি গরে চাই, তাঁরে সিলেপ দে বিয়ে, কোর্টে কইয়ে বিয়ে আর উগ্গো গরিত এরকম কিনে। হত শেষ যারগো স্যার, ইতে আঁত্তুন জায়েজ গরি লদ্দে। কোর্টে বলে বিয়ে আর উগ্গো গইত্তে কইয়ে, ফথম বউর বলে এজাজত লাইগতো ন। আঁই কই দে, কোর্ট যিয়ানে কইয়ে ইয়ান বাদ দিয়েরে ঘরর কোর্টত্তে ফুসার ল, ইবা জায়েজ দিলে ফারিবি দে, আর যদি জায়েজ ন দে ফুতর ফুত, লাতিয়া জিনিস আর তুয়াই ফাতি ন। ইবা বুঝিবে দে ফাড়াত বেলি কাম গরি দিয়ে। ওই তুই আজীবন তালি মারি মারি উতারা ঢুইক্কা হিজড়া অলে ঢুইক্কা খাওয়া ফরিবো দে। এসে হন নি? সুলাইমান আলাইহিস সালামে বেগ্গুনর ভাষা বুইজতো না, প্রত্যেক জাতের ভাষা বুইজতো। তুই উগ্গো ফাকিয়ে বাসার ডিম ফেরগে, বংশধর বাড়াইবার লাই। আঁরার তো বউত মানুষ আছে, গাছর আগাত উডিয়েরে ডিম খাই ফেলন। অইছ? ডিম কাঁচা খাই ফেলা দিলে বউত নাই নিয়ে? অইছ হন নি? এলে গাছ বইন্য উগ্গো ফাকিয়ে হঁত্তে ডিম ফারে চাই থাকি, গাছে গাছে উডিয়েরে ডিম ফাইল্লে ডিম এগুন কি দি ফেলায়? খাই ফেলায়। তো ফাকি ইবা ইতে ডিম খাই ফেলার দে, যতবার ফারের এতবার খার, যতবার ফারের এতবার খার। তো ফাকির বংশ বাড়ের না? ইবা তো গোস্সা অই গেইয়ে গই, ইবা সুলাইমান আলাইহিস সালামর হাছে গেইয়ে। সালাম দিয়েরে, সালাম দিল। ফাকিয়ে বিচার দের দে, অনর উম্মত উগ্গো, আঁই ডিম ফারিলে ডিম এগুন খাই ফেলাই। এহন অনরে বিচার দি অনে কেন গরিবেন গরন। সুলাইমান আলাইহিস সালামর তো গোস্সা উডি গেইয়ে গই। উগ্গো জিনরে ডাইক্কে সুলাইমান আলাইহিস সালাম। জিনরে কদ্দে, ইবার বাসার ডিম ফারিলে বলে উগ্গো ডিম, আঁর উম্মত উগ্গো ডিম খাই ফেলা উডিয়েরে, তুই যাইয়েরে গাছর দায়িত্ব ল। যেই উডিবো ডিম খাইবার লাই, মারিবি দে এক সোয়ার উগ্গো, গাছর আগাত্তুন যেন থেতাল অইয়েরে যেন চিত অই যাগি মতো। ইয়া সুলাইমান আলাইহিস সালাম দায়িত্ব দিয়ে দে কারে? ন মাতর কা? ইয়া জিনরে দায়িত্ব দিয়ে দে, ইতে উডিলে কিত্তু? সোয়ার মারিবার লাই। সুলাইমান আলাইহিস সালাম ফাকিরে কদ্দে, নিশ্চিত থাইত ফারিবি, আজিয়াত্তুন ডিম ফারগই, আলহামদুলিল্লাহ, তোর বাইচ্চা টাইচ্চা তোলাইত ফারিবি, যেই উডিবো ইতে শেষ, গোডা লাইফ বরবাদ, ইতারে মা খাই ফেলাইবো। জিনরে অর্ডার দি। উইবা আল্লার শুরুর গরি বাসাত কি ফেরগি? ন মাতর কা? ডিম ফেরগি। ডিম ফেরগের ইতে বার অইয়্যে ভাই। অইছে হন নি? হদুয়া মানুষ চেহারা সুরতে যেন এব্বারে ফেরেস্তা অ ভাই। হাতিক্কা আঁরারও মিলাদ টিলাদত ফাইলে হুজুর এইল্লা গরি বেড়াই ধরগে দে, আঁই কইদ্দে আশেকেরি। দেইদ্দে ন ভাই, যে ফাঁসে টিয়া নাই। কইল্লা আত ফাতলওয়ালা মানুষ চা। এইল্লা মানুষ কেডো নাই নিয়ে? ন তাইলে তো বাইচ্চস, তাইলে তো খাই ফেলাইলাম একবার। ইবা গাছত উডিবার লাই যাদ্দে, ডিম খাইবার লাই ফঁতদি যার। লেঙ্গা মানুষ উগ্গুয়াই, লেঙ্গা মানুষ উগ্গুয়াই আট্টানি দিয়ে। ফইরেরি ফকির। ওয়া আম্মা সাইলা ফালা তানহার। আল্লায় কদ্দে কেউ চাইলে দিয়ো। ইবা প্রয়োজন, আঁর নবী কদ্দে গোরাত গরি আইলো, কিন্তু আত মাগিলে ইবারে কিছু দিয়ো। ইতেত্তে যুদি অসুবিধা ন লাই, বেশ ধরি ফত্তিন অভ্যাস গরি ফেলাইয়ে, কিয়ামতর দিন ইতর গোস্ত ছিঁড়ি ছিঁড়ি ফরি যাইবো গই, শাস্তি হনে দিবো? কিন্তু চাইলে দিতে কইয়ে, ওয়া আম্মা সাইলা ফালা, গম গরি বুইজ্জো। তোরা মাদ্রাসার ফল বুঝন না রে। কেয়ার ফেশা গরি দিলে আবার কইস। উন আত তালত বাজি আবার জমর দিকে বই ন থাইস। ওডা বুঝুন না? ফাগরি ফাইস দন আজিয়ে তোরা ধইন্য। কোরআন শরীফ ধরিলা আবি, আবার সবলরে কইদ্দে, তোরা কোরআন শরীফ ধরিলা আবি। হার দম ফত্তি ফজরত উডি কমপক্ষে দুই ফারা, তিন ফারা ফরি ফেলাবি চক্কাডাত। ঠিক নে? হ্যাঁ, ঠিক কর দে না, ফেসবুক চালাবি দে ফুতের ফুতাইন। মাইফা চাই চাই চোখ খারাপ অই গোস, কোরআন শরীফ যার গই দে এলম বেবহস। চর্চা ন থাইলে থাইবো না, উন ন মাতর কা? খবরদার, এই টাচ মোবাইল ঘাঁডি ঘাঁডি শেষ পর্যায়ে এ 12 বছরগিয়া এক্কানা গরি বাই উইট্টে দেরি। আইজো এক্কানা আল্লায় পাওয়ারি শক্তি কিনি কিনি দের দেরি। এই মোবাইল ইন্দি টানের নিচদি ঝরের, ইন্দি টানের নিচদি ঝরের। ঝইত্তে ঝইত্তে 22 বছরত যেত্তে বিয়ে গরি ফেলাইয়্যে ভাই, দেখের দে বউয়ে মাইরগে দে ফালঙত্তুন লাথি তই মাথা ফোঁইছ্যে গই। ফুতের ফুত হদে, তুই ইজারার লগে এনে আঁর বাফে বিয়ে দি ফেলাইলো। ইতে তো ফইল্যা টানানি জিনিস ঝরাই ফেলাইয়্যে ভাই। উন এক্কানা বেতাল মিক্কা লাদ্দে, আঁর হতাগুন বুঝিত তাইলে বুঝিত তারিবি ফরদি। এডে হদুয়া ফুয়া চেয়ারা সুরত ডগডগ্যা দেইক্কন নি, চেয়ারা কইল্যা সুন্দর, ও বউয়ে 24 ঘন্টা ঝাঁড়া দিবার গেদ্দে। উন এনে চেয়ারায় খটখটার দে, ইতে ভিতরে ফটফট নি। তোঁয়ারাত্তু উইনতে খারাপ লাদ্দে, উন আঁই ছাড়া কিয়ে কইতো ন। ঠিক না? ইবা যাদ্দে লেঙ্গা কইলাম দে, ঠেং ভাঙ্গা। হদে ওডা তোর ঠেং টুং তো ঠিক আছে, তুই কি খাই যদ্দে? হদে লুটি। হদে তুই তো বেডা সরি বরি খাইত্তার, তোর তো ঠেং দুনুয়ান ভালা আছে, আঁর তো ঠেং নাই। এক্কানা আঁরে কিছু সাহায্য গরছো না। ওই ডিম খাইতো যাদ্দে ইবারে হদ্দে, আঁরে কিছু কি গরো? উইতে হদ্দে এহন গাছত উডি তো ডিম দুয়া চারগুয়া ফাইয়্যুম। দুর্গা ধর। হারা দি ফেলাইল দে। ফইরে আত তুলি দিয়ে, আল্লাহ, ইতে আঁরে যে ন হাইয়েরে গালত্তুন আবার দি ফেলাইয়্যে, আল্লাহ, ইতারে আসমানি জবিনি বলাত্তুন হেফাজত গরো। ইয়ে বাইচ্চা না? আল্লাহ, ইতারে আসমানি জবিনি বলাত্তুন। ইতে যাই গাছত উইট্টো ভাই, উডি ডিম দুই তিন্না ফাইয়্যে মাত্তর এনে ফাডায় ফাডি টগর টগর গলার দে। গলাইয়েরে সই সালামত আই গেইয়ে গই। ফাকি আইয়েরে চোখ খুলি দেখের, হদে কাম তো গরি দিয়ে। আঁই হারে বিচার দিলাম দে? সুলাইমান আলাইহিস সালামরে, এত বড় উগ্গা নবীরে বিচার দিয়ে দে। যিবা গোডা পৃথিবী শাসন গরে দে, প্রত্যেক জাতর ভাষা বুঝে দে। ফাকির গোস্সা উইট্টে না? দিয়ে দুঁর। সালাম দিল, সুলাইমান আলাইহিস সালামরে হোয়া শুরু গইল্লো, অনে কেন গইল্লা দে? আঁর ডিম তো দে ফেডত সামালি ফেলাইয়্যে ফুতে। সুলাইমান আলাইহিস সালামে জিন ইবারে ডাইক্কে, দায়িত্ব দিয়ে দে না? হে জিন! তুই তো ডিম খাই ফেলা দে, তুই হডে আছিলি, তোরে দায়িত্ব দিয়ে দে না? হদে ইতারে মারিবেল্লাই রেডি অই। কিন্তু ফেরেস্তা হদু আঁরে এন ভাবে চিবি ধরি রাইক্কে দে, ইতারে মারিবার হনো সুযোগ। তার মানি, হদে ইতে হন ফইরেরে না হারে কি দান গরি আইস্যে, ইবা আত তুলি দিয়ে দে, আল্লাহ, ইতারে আসমানি জবিনি বলাত্তুন কি? ইতাল্লাই আল্লাহর রহমতর ফেরেস্তায় দায়িত্ব যেত্তে লই ফেলাইয়্যে, আঁই মারিবার আর হনো সুযোগ। তার মানি দান ইয়ান হইল্লা জিনিস ইয়ান বুঝাইলাম দে। দান গইল্লে এহন গাড়িত ফরি যাইতে আছিলা, ঠপ গরি বাঁচি গেইয়্যো। বুঝিবা দে হারে না হারে, তুঁই এন গরি টিঁয়া দান গরিগো, আল্লায় তোঁয়ারে বড় উগ্গা বলাত্তুন বাঁচাই ফেলাইয়্যে। বুঝাইত ফারগি নে? ইয়ানর নাম অইলদে দান। আঁই ওয়াজ কি গইত্তাম আছিলাম খিয়াল আছে না অনরাত্তে? দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাই। ইয়ান গইত্তাম আছিলাম দে। মানি ইবার কেউ চাইলে দি ফেলাইতো কইলাম দে। ইবার হাছে কেউ কিছু চাইলে দি ফেলাইতো। কি হর দে? সব মাতিন্নি। তুই কোন channel? Ridwan HD media. আচ্ছা, আচ্ছা, ফাঁস অইয়স তুই। ওয়াকারুল্লাহ হতা হদ্দে না? সত্তর আঁর খবর জানে, কারণ ইবা সত্তর আজীবন টুপি থাকে, কারণ ইতে ওয়াবিরে ডজে গিতো, কারণ ইতে মিয়ে যে গি বেগ্গুন লই। ইতে গোডা ডিস্ট্রিক্ট দুঁরদ্দে একজন আছে দিতে। তো গোডা ডিস্ট্রিক্ট দুঁরদ্দে সত্তর, অল চ্যাপ্টার। ন বুঝো, ইতে এন্দো ফারা যাই, ইতে এন্ড ভাত ফানি খাই আই যাইতে ফারিবো। তো হনো ব্যাপার নয় ইতে। আচ্ছা, আলহামদুলিল্লাহ, মূল হতাত আইয়ো। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ মাঝে মাঝে এক্কানা লসালো গরি দে, উস্কালা ঠিক থাইবেল্লাই। কারণ লাইতে জিগার তো শীতকাইল্লা দিন বডি যাইবা গই। কারণ ওই বাইশ বিয়ারি অলে কইলাম দে না, বাইশ আছে, ফানিও আছে, মাছও আছে, তো আঁডুই বেদি। কিরে ওডা এন কা লাগালি? মাছও আছে, ফানিও আছে, তুই এন কা লাগালি? হদে ন লারিলে জানাজা অই যাইবো দে। বুঝছো? ইয়ে লেক্কানা লারাচারা ন তাইলে শুধু আঁত্তে কেতাব আলোচনা বাকি থাইবো দে। কবরস্থানত যেইল্লা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফরিবো দে। এইল্লা লারাচারা শুদ্ধ তাইলে কলব জিন্দা থাইবো। মদিনার রাস্তাআন ফাইতে সোজা অই যাইবো গই, বড় গরি হঅ। আচ্ছা, ইয়ন দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাই, যার মাজার শরীফত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই 6 মাস আছিল। ক মাস? 6 মাস। আহা। ইবার হাছে উগ্গা মানুষ আইস্যে। ইবা বলে এক গাছ তলে বই লইয়্যে, দাতা গঞ্জ বখশ আল্লাহর অলি তো, বই লইয়্যে। একজনে হদ্দে, "অ বাজান, আসসালামু আলাইকুম অলি আল্লাহ।" হদ্দে, "তুই আঁরে চিন্নিস না?" হদ্দে, "চিন্নি।" হদ্দে, "আঁর মাইয়াফোয়ার বিয়ে, আঁর মাইয়াফোয়ার বিবাহ।" হদ্দে, "অনে তো মাইনষরে দান গরন, আঁর মাইয়াফোয়ার বিয়েত অনে এক্কানা সাথ গরো না কিছু।" ঠিক নে? সাথ গরো না। উইবা হদ্দে, একজনে বেডা ফজর উগ্গো ছাগল দি গেইল। একজনে ফজর উগ্গো, ইবা আঁই আরেকজনরে দি ফেলাই। এহন তুই আরেক্কানা শহরে আইলে, তুই ফাতি এক্কানা তাড়াতাড়ি আইলে ফাতি। ইবা হদ্দে, আঁই ন যাইয়ুম, আঁর উগ্গো দিয়া ফরিবো, আঁরে কিছু দিয়া ফরিবো। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, আজিয়া আর এইল্লা ফাইবার কিছু, যাগই যা, হালি আইস। ইবা হদ্দে, না, আঁই আজিয়া অনত্তুন সাথ গরিয়েরে যাইয়ুম দে। আঁর মাইয়াফোয়া উপযুক্ত অইয়্যে, লায়েক অইয়্যে, বিয়ে ঠিক গরি ফেলাই, জামাই ঠিক অই গেইয়ে গই। অনত্তুন সাথ গইল্লে আঁই আধা জাগাত্তুন ফাইয়ুম। আগে অনে কিছু সাথ গরন। হুজুররে হদ্দে, তুই জোরাজুরি গরদ্দে না? হদ্দে, অয় উদ্দো গরিদ্দে, জোরাজুরি গরিদ্দে। হদ্দে, তইলে ফাত্তর ইয়ান ল। সামনের ফাত্তর ইয়ান। ইতে হদ্দে, মনে হদ্দে হুজুরর গোস্সা উইট্টে। ফাত্তর ইয়ান আঁর মুখ বারাই মারিবো, নইলে ঠেং বারাই মারিবো। হুজুররে হদ্দে, ফাত্তর ইয়ান ল, দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ, ফাত্তর ইয়ান ল। ইতে ফাত্তর ইয়ান লই মত্তর হুজুরর সামনে দিয়েরে দি মত্তর 20 আত ফিছে গেইয়ে গই। আল্লাহর অলি তো মুচকি হাসি দি হদ্দে, কিরে ওডা, তুই আঁরে ফাত্তর দি মত্তর? এনে সব সময় ঢাকো দি আঁই আত বড়ি থাকস, এডে দুঁরকা দিলি। হদ্দে, ফাত্তর দি দে অনর এক্কান ইজ্জত নাই নে? বুইজ্জো? অনর এক্কান কি আছে? ইয়াল্লা আঁই দূরে দূরে থাইদ্দে। অলি আল্লাহর দয়া মায়া, জবান দামি, ইতে উনে ফান ফান। মাইয়ার বিয়ে দিবি দে না? হদ্দে অয়। হদ্দে, আর কিয়ত্তে মাগা ফইত্তো ন, যিয়ান দিয়ুম ইয়ান দি হাম অই যাইবো গই। সুবহানাল্লাহ হন। আরো বাড়াইত ফারিবে? ন ময়। উনু উগ্গা কবুল অইলে আসমান জমিনর হালি জাগা ফুরাই যাইবো গই দে। আরো বাড়ো। এই বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। কি দিয়ে দে? স্বর্ণ। জবান। ইয়ানরে হদ্দে বেলায়েতর জবান। ফাত্তরত ফু দিয়ে সঙ্গে সঙ্গে কি অইয়্যে? বড় গরি হঅ না। স্বর্ণ অই গেইয়ে গই। অলি আল্লাহর টান, অলি আল্লাহর বেলায়ত, অলি আল্লাহর কানেকশন। সাঁতার ন জানে, ডুফি মরি যাইবো দেও জানে। যুদি উল্ডা ফুল্ডা অয়, বোট নৌকা যুদি এক্কেত্তুন ইক্কে অই যায় গই, ডুফিয়েরে মরিবো দে জানে, সাঁতার ন জানে। তবুও আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির দরবার ওরসত যার গই নে? টান, কানেকশন, বেলায়তর টান। সুবহানাল্লাহ ন হই দে। কি অইয়্যে? আহা। উইতে হদ্দে, কি আশ্চর্যর বিষয়। ফাত্তর স্বর্ণ অই গেল দে না? হল্লা মারেদ্দে গাছত। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, তুই ফাত্তর গাছত হল্লা মারদ্দে? হদ্দে, হল্লা মারিদ্দে বাজান, আঁরে হনে হইয়্যে ছোড ফাত্তর দিতো? আঁই এইল্লা জাইনলে তো গোডা ফাহার আলগাই দি ফেলাইতাম। হদ্দে, ইয়ান দি ফাঁচ মাইয়াফোয়া বিয়ে দিত ফারিবি। ধর। ইয়ান কি? ন মাতর কা? অলি আল্লাহর জবান খোদার জবান। ওয়া বাসারুহুল্লাযী ইয়াবসুরু বিহি। অলি আল্লাহর চোখ ইবা খোদার চোখ। অলি আল্লাহর দরবার ইয়ান আল্লাহর দরবার বুলি হইয়্যে। বড় গরি হঅ। ওই ব্যক্তি ওই স্বর্ণটা নিয়ে পাকিস্তান লাহোরের স্বর্ণ বাজারের মধ্যে গেলেন। আঁসা না মিছে, লাল কইল অইয়্যে, স্বর্ণ অইয়্যে না ন অয়। পাকিস্তান স্বর্ণ বাজার লাহোরের মধ্যে যখন গেলেন, স্বর্ণ বাজারের মালিক অলে হদ্দে, বুক, জীবনত অনেক স্বর্ণ আমরা চোখে দেখেছি, এরকম খাঁটি স্বর্ণ আমরা আর কোনোদিন পাই নাই। একজনে নিতে ফারবো না, আমরা কয়েকজন মিলে স্বর্ণ কিনতে হবে। বউত টিঁয়া ন? অনেক টাকা। ফোয়াগুনরে ঘুমর ওষুধ খাবাসুন না। ইক্কে লই যা গই, ওডা একজন, ইক্কে যদি নয় কিন্তু মাহফিল ডিস্টার্ব ন গরিস। আঁরার ইক্কে অইতো ন, উক্কে অইন্য ডিস্ট্রিক্টর অইবো। আঁরার গুন এতনে লাইন অই গিয়ে গই। মনে মনে আশা অদ্দে, হদিবা ফোয়া আঁর অইত্তারে। কুমিল্লাত্তুন বিয়া গরি গেছে আল্লাহ। তো, তুই আশা অদ্দে। আর তোরা ফুতাইনির বিশ্বাস নাই। ইন্দি গিয়া শো ফ্যাক্টরি উগ্গুয়া অনে হউগ্গুয়া গরি ফেলিত্তারে, ওরে রে রে। হদে আঁরা তো বউ চলার। আঁই শুধু ভাত তুন রান্দন ফরদ্দে না। এইসব। এইল্লা বউত আছে তো। বউর লাই ভাত রান্দি লাকে, হউগ্গুয়া বিয়া গরি লাকে। ইতার হনো চিন্তা নাই। এইল্লা বউত দইয়ুস অল আছে তো। তাইলে ওই বাঁচি থাকো বইন ফুত। ইক্কে খিয়াল গরো, দরকারি বিষয়। কয়েকজনে মিলে স্বর্ণ কিন্নে, টাকা একবারে সালা ফুরাইয়ে, তইলা ফুরাইয়ে। আগে ফইসা ন আছিল দে না, জামাই ইবা ডিসকলার ঠিক গরি গেল। টাকা যেত্তে আই গিয়ে গই, ইতে স্বর্ণ বাজারত্তুন জামাই ইবা ডিলিট গরি দিয়ে ভাই। বুঝছো? মাইয়াফোয়ার লাই ঠিক গরি গেল দে ইবারে কি গরি দিয়ে? ডিলিট গরি দিয়ে। হদে ইবা অইতো ন, এহন তাঁত্তে কি আই গিয়ে গই? টাকা আই গিয়ে গই। বাড়িত এক্কু দূর যাইবার আগদি পাকিস্তান লাহোরের বাজারের মধ্যখানে দাঁড়াইলেন। কে কোথায় আছো, আমার পাশে আসো, কে কোথায় আছো, আমার পাশে আসো। এইল্লা গইত্তে গইত্তে মানুষ জমাই ফেলাইয়ে। ফসর, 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 ফসর মাইনষরে টিঁয়া দের। কিরে ওডা, তুই অইন্য দিন মাইনষত্তুন খরাত গরি খাতি, মাগিয়েরে খাতি, এনে খুজিয়েরে খাতি। আজিয়া তুই মাইনষরে কি দর? টাকা দর দে, কারণান কি? হদে যারা যারা টিঁয়া ফাইয়ো, হনো মিক্কে ন যাইয়ো, আশেপাশে থাকো। এইল্লা টিঁয়া দিতে দিতে বেশ মাইনষরে আধা বেশ, আধা বেশ, আধা তইলা টিঁয়া দি ফেলাইয়ে। হদে টিঁয়া কিল্লাই দিলে? হদে খালত, কুলত, বিলত, ফারত, যেডে ফাত্তর ফাবি, আঁর বাড়িত নি ঠালা। এইসো। ইতা হদে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি স্বর্ণ বানাইয়ে বড় ন, স্বর্ণ কিভাবে বানানি ইয়ান তো আঁই শিখি ফেলাই। এইসো। ইবা চুপ্পে চাপ্পে ইসিম ইবা ন ফরে, ইবা চিল্লাইয়েরে ফইরগে দে। ইয়াল্লাই যে যিন্দি ফাত্তর ফাবি আঁর বাড়িত নিয়েরে। চ ভাই, হন মুসিবত। ইতে তো এহন ডলারে কলার বদলি গিয়ে গই। এন খুশি জজবা। ঘরত যাইয়েরে হদে, বউরে হদে, আঁর লই তুই আর সর্দারি গরিবার চেষ্টা ন গরিস। এহন আঁই আগের নান নাই, তুই মনে গরিবি দে আঁই একজন এহন মহারাজা। বউয়ে হদে, হ বোতল খাইয়ে হইতে ন ফারি। ইতে এনকা লাগাইলো। ইতে এনকা লাগাইল। হদে তুই চিন্তা ন গরিস, জামাই ইবা ডিলিট গরি দি। জামাই ডিলিট গরিবা মানে? বিয়া ন অইবো? হদে অইবো দে, বউত উন্নত। হাই ভাই, আঁই আর আগের নান নাই। আঁই আর আগের নান। বউত আঁই কি গরি অনে দেইবি কতন বাদে। চেয়ার এক্কান লইয়া ভাই, ঠেঙ্গের উদ্দি ঠেং তুলি বই লইয়ে। কারণ আতিক্কে টিঁয়া আইলে তো চোগে ফন ন দেখে তো। এইসো হন নি? কি রে, ইবা দিশে ন ফার, বউয়ে হদে তোঁয়াত্তু অইয়ে কি এক্কানা হঅ না, হদে বুঝিত ফারিবি কতন বাদে। আতর টাতর লাগাই, হতাত, সাদা পাঞ্জাবি, সাদা প্যান্ট ফিন্দি বই লই। তৈলাত গরি, লাইয়ত গরি, ফেরগত গরি, বস্তা ফুরাই ফুরাই মাইনষে কি আনের? বউ হদে উন কি? উন ঘর বাইন্দুম দে এইল্লা ফাত্তর অতো ন। যে যিন্দিত্তুন ফাইয়্যি। ঠালাইতে ঠালাইতে উগ্গা ফার গরি গো ভাই। আনা শেষ অইয়্যে, উগ্গা ফার অই গিয়ে গই। হদে তুই কিত্তে লাইগ্গো দে আঁই বুঝি কুল ন ফাইর। উগ্গা ফাত্তরর ঢক ঢাক নাই। যে যিন্দিত্তুন ফেরগি আইন্যে দে। হদে ফাত্তর আনা শেষ অইয়্যে না, হদে অইয়্যে। হদে তইলে বউঅরে হদে তোত্তে যেইল্লা উগ্গা সুন্দর লাগে, এইল্লা উগ্গা ফাত্তর আঁর লাই লই আ গই। ইতে দর গরি বইস্যে ভাই, বউ উগ্গা ফাত্তর আইন্যে সে কি তেগি গইত্তো চাইয়ে না। ফাত্তর উগ্গা লই। বউ হদ্দে, ইতে কি রে হইতে ন ফারি, জীবনত ফসিম মিক্কা হনোদিন আছার ন খাইল। ইতে কি গইত্তো চার? বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, لم يلد ولم يولد ولم يكن له كفوا। হডে মাইরগে দে? ফাত্তর ফাত্তর অইলে অইয়ো ভাই। ফাত্তর। বউয়ে হদ্দে, এনে তোঁয়াত্তু অইয়ে দে কি? হদ্দে অইয়ে টইয়ে দে ন, মনে হদ্দে এন্ডে জের জবর হনো মিক্কা বাদ ফরিগে। কিচ্ছু ন অয়। মনে হদ্দে জের জবর হনো মিক্কা কি ফরিগে? বাদ ফরিগে, তোরে হইয়ুম, আবার ফরি চাই। قل هو الله أحد, আল্লাহ, ফইত্তে ফইত্তে। ফইত্তে ফইত্তে ও ভাই সূরা এখলাস শরীফ ওঁঠ ফুলি গেইয়ে গই, ফাত্তর তাই গেইয়ে গই। ফাত্তর ইয়ান স্বর্ণ তো দূরর কথা, তামা অইলেও মনে বুইজতো। ওঁঠর বারোটা বাজের, ওঁঠ ফুলি গেইয়ে গই, গলা বিষ অই গেইয়ে গই, ফাত্তরর হনো ফরিবর্তন ন অয়। বউয়ে হদ্দে, আর তোত্তু ফু মারা ফইত্তো ন, খোদার সন দি হ, তোত্তু অইয়ে কি? তোত্তু অইয়ে কি, খোদার সন দি হ। ইবা হদ্দে, বিবি, তুই এহন আর ন হই ফাইত্তাম ন, তোরে মনর হতা হোয়া ফরিবো। এহন দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহির দরবারত গেইলাম, মাইয়াফোয়ার বিয়ার চাঁদার লাই। ইবারে বলে ফজরে হনো উগ্গা ছঅল দিয়ে, ইবা একজনে দি ফেলাইয়ে, আঁই যেত্তে জোজ্জার গরির, আঁরে কিছু দিয়া ফরিবো হই। ইবা হদ্দে ফাত্তর ইয়ান ইক্কান হইয়েরে বড় বড় গরি সূরা এখলাস শরীফ যেত্তে ফরা শুরু গইল্লো, কুল হু আল্লাহ ফরি মা ফু যেত্তে মাইরগে, ফাত্তর ইয়ান কি অই গেইয়ে গই? স্বর্ণ অই গেইয়ে গই। তই আঁই মনে গইর্গি দে ফাত্তর স্বর্ণ অইয়ে বড় ন, কিভাবে স্বর্ণ বানায় ইয়ান তো আঁই শিকি ফেলাই। তোর বেআক্কল আচ্ছা বেআক্কল। দিনে 1000 বার মিছা হতা হদ্দে, তোর তোঁরা দিনে ফাত্তর স্বর্ণ গইত্তি? দাঁড়া খাইয়ে না? হায়রে নসিব, হার লয় হার তুলনা গইরগে যারে। হডে আবুল হোসেন, হডে কেরাত হোসেন। তুই কি রে দে? হামে উল্লাইস দে না? ইক্কাই। বাবা, আঁই তোর দরবারি শিখাই, তুই ইক্কাই। জামাইরে লইয়েরে আল্লার অলি হযরতে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহির দরবারত গেইয়ে। দরবারত যাইবে দে দাবার গাছতলে বই লইয়ে। অ ঝি, তুই কিল্লাই আইস্যো দে? মাইয়াফোয়া বিয়া দিবাল্লাই স্বর্ণ দিয়ি দে ন না? অ বাজান, স্বর্ণ দিয়ো দে না। ইতে চা গই বাড়িত ফাত্তর হদুয়া ঠালাইয়ে। কি স্বর্ণ দিয়ো দে? অনে আঁরে মহব্বত গইত্তে লাইগ্গো, মাইয়াফোয়া হইয়ো দেই। আইস্যি দে অনর হাছে। ইতার অবস্থা হইলে সিরিয়াস অই যাইবো গই, ইতে কুল হু আল্লাহ ফইত্তে ফইত্তে ইতার ওঁঠ ফাড়াই ফেলাইয়ে চঅ। ইতে ফাত্তর ইয়ান তামা অইলেও মনে বুইজতো। যেইল্লা ফাত্তর এইল্লা তাই গেইয়ে গই। আহা! দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, ওডা তুই বেকুব মানুষ ন না? আঁই তোরে কুল হু আল্লাহ শরীফ ফরিয়েরে ফাত্তর স্বর্ণ বানাই দি। তইলে আঁই তাই দে এক্কান বেড়ার ঘরত, ঝুপড়ি ঘরত, খেজুর ফাতার ঘরত, আঁই চাইলে স্বর্ণর ঘর বানাইত ফাইত্তাম, কিন্তু আঁই দুনিয়ারে লোভ ন গরি, আল্লার অলি অলরে বানাই দে গোটা দুনিয়াকে সমাধান দেওয়ার জন্য। উচ্চস্বরে বলুন সুবহানাল্লাহ। অলি আল্লারে বানাই দে দুনিয়ারে কি দিবাল্লাই? আঁরার মওলা হুজুরে হদ্দে, তোত্তু হাদিয়ার লাই ফঅল অই যা ফইত্তো ন, তুই নিজে হাদিয়া হিসাবে আয়। এইসব। মওলা হাসান মওলা হদ্দে, তোত্তু হাদিয়া ফারায় ফারায় হাদিয়ার লাই ঘুরা ফইত্তো ন। তুই নিজে আল্লার অলির দরবারত হাদিয়া হিসাবে আইয়ো, নিজের কদম, নিজের জানমাল ইয়ান অলি আল্লার কদমত সুপর্দ গরি দঅ। তোঁয়ার লাই দুনিয়াত্তুন জান্নাত ফাইতে দেরি অইতো ন। বড় গরি হঅ। এক্কান বড় গরি হঅ না। আহা। তই অ বাজান, টিঁয়া বেয়াগ্গুন শেষ গরি ফেলি ফাত্তর কিনতে কিনতে। আহা। দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, তইলে ফাত্তর আরেক্কান লঅ। হইছো? ফাত্তর? জামাইয়ে হদ্দে, আঁই তো বেশ মাতিত ন ফারির হুজুরর লঅ, ফাত্তর লইলে আর ছোড ন লইস। চঅ হত্তর যারগই। এডেও বাত নাই অ ভাই। ফাত্তর লইলে আর এত ছোড ছাড ন লইস। আহা, বিসমিল্লাহির রহমানির রহিম। ওই আবার দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি, قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له, স্বর্ণ অই গেইয়ে গই। সুবহানাল্লাহ ন হইলে? অলি আল্লার জবান, খোদার জবান। অলি আল্লাহকে অবিশ্বাস করার কোনো সুযোগ। এক্কা বড় গরি হঅ না। বেয়াদফি গরিবা মানি লাইফ বরবাদ। বেয়াদফি গরিবা মানি লাইফ শেষ। আল্লায় বুঝিবার তৌফিক দোক। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, আসমান জমিনে হনো মিক্কা লটকি ন থাইবো দে, ডাইরেক্ট আল্লার দরবারে কবুল। ইবা অইলদে দরুদ শরীফ, বড় গরি যে ফরিবা, ভিতরে হনো রোগ থাইলে, বেরাম থাইলে, ক্যান্সার, আলসার, হার্টর বেরাম থাইলে দূর অইয়েরে যাইবো গই। দরুদ শরীফ পড়লে মনের কথা আল্লাহকে বলতে হয় না, আল্লাহ অটোমেটিক বুঝে যায়। আল্লাহ সব মুসিবত আসান করে দেয়। মহব্বতের সহিত যে ব্যক্তি দরুদ শরীফ পড়বে, অতি শীঘ্রই মদিনার রসুলের সাথে তার সাথে দেখা হয়ে যাবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার। হঅ না, মহিমা অসীম অপার। আলহামদু। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া আল্লাহ আঁরারে অলি আল্লার ফক্কে থাইবার তৌফিক দোক। এক্কা বড় গরি ন হইলে। আজি আল্লার অলি অক্কলর মাজার ভাঙি ফেলাদ্দে বুক ভাঙি যার গই আঁরার। আঁরার অন্তর ভাঙি যার গই। ওদিনা লাল শাহর মাজারত জোতা গলাই দিয়ে দে, ফাইখানা গলাই দিয়ে দে। বউত জনে মোবাইলত দেইক্যে। হ্যাঁ, লাল মিয়া শাহ মাজারর মইধ্যে জোতা, ফাইখানা গলাই দিয়ে দে। তোঁয়ারা মনে ন গরিবো এগুন শাস্তি ফাইতো ন। এই আশা ন গরিবো। আঁই আরেকবার হইলাম, মিডিয়ার ভাই অল ভালা গরি খিয়াল গরো ইয়ান। কুমিল্লাত মাজার এক্কান ভাঙি ফেলাইয়ে দে, ফাগলা শাহর মাজার। এই যে হন নি? হন শাহ? ফাগলা মানি অলি আল্লার ফাগলরি। বেলায়ত অলারি। মলইয়ে জুমাত হই দিয়ে দে, ইবার নাম মলই আবুল কাশেম। নাম্মানো খিয়াল রাইক্কো, আঁই সেভ গরি রাক্কি। মলই আবুল কাশেম জুমার দিন ইতা তো বিয়াগ্গুন কাম্য, কাম্য বুঝো তো। উনে এনে মাজারত যান বেদাত হদ্দে। হঅরগান তুলি, ফাআরে ফর্বতে ন গজে দে 30 ফারা কোরআন শরীফ। ইবা উয়া ঢাকর লাই হঅরগান তুলি ফুয়া হাম চালাই দে দিবে। বুঝো? এ মলই আবুল কাশেমর হতা হইদ্দে ভাই। মলই আবুল কাশেম জুমার দিন উনাই দেদ্দে বেয়াগ্গুনরে, খবরদার, তোমরা মাজারে যাইও না, সেখানে শিরিক চলে, সেখানে বেদাত চলে, সেখানে গাঁজা খায়, সেখানে মদ খায়। আমরা সবাই জুমার পরে একত্রিত হয়ে ওই মাজারটা, পাগলা শাহর মাজারটা ভেঙে ফেলবো। ইয়ে মুসল্লি উতলি দিয়ে দে মলইয়ে। হা হা। তুই মাজার ইয়ানত মদ খাইলে মদতিরে এনে দুঁরাবি। এসে হন নি? আগাছা ফরিষ্কার গরি গোছা ঠিক রাখনর নাম ইসলাম। মাথা তুকুই নই বুলি মাথা ভাঙি ফেলাবি নি? রাতিয়া সই সালামতে ঘুম যাইবার লাই মশারি এক্কান টাইক্কোস। মশা গলে ফ্যান ফ্যান গরে বুলি আগুন জ্বালাই দিবি নি? বুঝছো? মসজিদ এক্কানত কুত্তয় মুতি দিয়ে বুলি মসজিদ ভাঙি ফেলাবি না ধুই ফেলাবি? তে এগুনর আকলে কুত্তয় ফেজাং ন গরিগে? না বিলে হর অইতে। আগে ফিছে বুঝিন যেন ওডো। না হন্দি হবি, হাঁ হন্দি হবি। মায়ে শিখাই দি দে, নয়া বিয়ে গরি হউর বাড়িত যাইলে ন মাতি বই ন থাকিস, বেয়াগ্গুনর লই হতা হইস। ইতে হউর বাড়িত যাই মাত্তর ফইল্যা হউররে ফাই ফেলাইয়ে। হদ্দে, "আসসালামু আলাইকুম হউর, কেন আছো?" হউরে হদ্দে, "ইবা হন্দিকে বাঁদর?" হদ্দে, "ফুত আইচ্ছে তো নয়া জামাই হিসাবে আর কি হইবো, ফুত ভালা আছি।" হদ্দে, "বিয়ে শাদি গরিগো না?" এইসব। ইতের বাতাস ইয়েন ফাইয়ো। ইতে হর কি ফুতের ফুত, আঁই বিয়া ন গইল্লে মাইয়াফুয়া হত্তুন দিলাম, ইতে আঁরে কি হর? গম গরি উঁশা অক্কলে উত্তর দিস আঁর হতা গুন, নইলে বাজি লটকি থাইবি। যারা দৈর্ঘ্য ইতে উনন না ন উনন বুঝি ফেলাইয়ুম। মৌলভী আবুল কাশেম কইলাম দে না? জি। উন না মাতর কা? জি, জি। মুসল্লি বিয়াগ্গুন লই যাইয়ো ভাই ফাগলা শাহর মাজার। ইড্ডি দি বাইরগাই বাইরগাই টাইলস খুলি ফেলাইয়ে, গিরিল খুলি ফেলাইয়ে, মাজার অস্তিত্ব লারি দিয়ে, ভাঁই ফেলাইয়ে। মৌলইও নাচি নাচি ভাঙের, ইতের ফোয়াও ভাঙের, হইচ্চে হইচ্চে ফোয়াও ভাঙের, হইচ্চে হইচ্চে মাদ্রাসাত ফরেদ্দে ফোয়াগুন ভাঙের। আহা, এক মাস ন যায় অ ভাই। মৌলভী আবুল কাশেম। আঁরা ফেসবুকত দেখি দেরি, ফেসবুকত বউত ওয়াবি অলে, বাতেল অলে বলৎকারর ধরা খাদে, ফেসবুকত দেখি, ইউটিউবত দেখি দে, ইতারা জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। এসে হন নি? ফেসবুকত দেখা যার দে। আঁইলে বউত দেখি। এই ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গি টুঙ্গিও ন ফিন্দে। অ ভাই, ইতে মাজার ভাঙি আই গিয়ে গই ফাগলা শাহর মাজার, এই মৌলভী আবুল কাশেম। বাপ ফুত তিনজন গিয়ে দে বিলত। অ ভাই, হদুয়া বোলার জাঁক এসো। বোলা ফোক লাম্বা লাম্বা বিয়ে। বেউরুয়া, বেউরুয়া। এক জাঁক আইয়েরে অ ভাই, বাপ ফুত তিনজনরে হদে তোয়াইদ্দে বউত দিন অইতে। এন ভাবে হঁরার দে, এমন ভাবে কামড়াইতো লাগিল। বড় লগত হঁর অইয়ে বলে নিচে গেল গই। এডে নিচে লুঙ্গি প্যান্ট ট্যান্ট থাইকতো না, হদ্দুরত বাইজ দো, ডাইরেক্ট তো ওপেন আছে। শুধু জুব্বা আছে দে না। অর রাই গেল কি, বেগ্গুন ভিতরে ভাই। আইচ্ছা মজিম যা ফারিগে আঁর ফুতরে। বাপ ফুত তিনজনরে চিত গরি ফেলিল। উনাই সেভ গরি লাক্কে অ ফুতর ফুতাইন। তোয়াই লইত ফারিবি। আজার অইলো গেরামের হুজুর তো। মুসল্লি অলে হদে, আঁরার মৌলভী আবুল কাশেম তো চিত অই গিয়ে গই। কমপক্ষে সেঁসারা অইলে মেডিকেলত লই যাইছো ন। ফারাবাসী তারে ধরিয়েরে, অ ভাই, মৌলভী আবুল কাশেমরে সেঁসারাইয়েরে লই গিয়ে মেডিকেলত। ডাক্তরে নাকত লাডার মারি চার। ডাক্তরে বলে মুসল্লি অলর চেহারা উজু চাই লইয়ে। ডাক্তরে হদে মুসল্লি বিয়াগুনর চেহারা চাই লইয়ে। মুসল্লি অলে হদে অনারার মিক্কা লেখা চাই লইয়ো। হদে ইবা অনারার হুজুর না? হদে অয়। ইবা আঁরার মসজিদত নামাজ ফরা দে। হদে ইবার হুজুরর ডিক্কা ন লার, ইবার আশেকে রসুলর ডিক্কা ন লার, ইবার ইসলাম ধর্মওয়ালা ব্যক্তির ডিক্কা ন লার। হদে কেনে বুঝিলে? হদে উরত্তুন নিচে বেশ মারিগি। এসো। ইবার উরত্তুন নিচে বেশি মারিগি। আশেকে রসুল অইলে ইবার এইল্লা গরি ভিতরে মারি ন ফাইত্তো। ইতারা ফাতলা গোস্সা অইয়ে ফাল্লা হঅগ্গ। অ ফুতাইন, ন মাতো দে ন, তোর ফিছু দিয়ো গলাইবো। আঁর লগে উত্তর দে। যারা মাজারত আক্রমণ গরিবো, শুধু সময়র অপেক্ষা গরিবি দে। আল্লার বন্ধুর মাজারত আক্রমণ গরিগোস দে ন। আল্লাহ বেশি দিন তোরারে লোড লইতো দিতো ন। ঠিক নিয়া? এক্কান বড় গরি হ না, ঠিক নিয়া? শাস্তি ভোগ গরা ফরিবো। শেষ পর্যায়ে বেইজ্জত অইয়েরে এক মাসর মইধ্যে জাহান্নামত গেইয়ুস গই মরিয়েরে। আর হউগ্গোতে এমন রোগ হইয়েছে, ডাক্তারে পর্যন্ত ধরতে পারতেছে না, শরীর খাই ফেলার দে। এই যে হন নি? শরীলরে কি দে? ওই নাচি নাচি মাজার ভাঙ্গস দে। ইয়াল্লা, হনো বাতেলর মাদ্রাসা টিঁয়া ন দিবে। হনো বাতেলর মাদ্রাসা, নবীর দুশমনর মাদ্রাসা টিঁয়া ন দিবে। কারণ এগুন জোয়ান জোয়ান হইচ্চে হইচ্চে ফোয়ালে নাচি নাচি মাজার অল ভাঙ্গে দে। এই যে হন নি? হনো দরকার নাই। খবরদার। আশিকে রসুল যেত্তুন তৈয়ার অইবো, এইল্লা মাদ্রাসা অলর মইধ্যে কি দিবে? টিঁয়া দিবে দে, সুন্নি প্রতিষ্ঠানর মইধ্যে টিঁয়া দিবে। বাতেলর প্রতিষ্ঠানর টিঁয়া দিয়েরে এজিদ ফালনর হনো দরকার নাই। কারবালার জমিনত 22,000 এজিদ বাহিনী আঁর নবীর আওলাদে পাক ইমাম হুসাইন রাদিয়াল্লাহু, শেকেলে মুস্তফা চোগে চাই চাই জবাই গরি দিল দে 22,000 এজিদত 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। 22,000 এজিদ বাহিনী, 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। চোগে চাই চাই আওলাদে রসুলরে জবাই গরি দিয়ে দে। ইয়াল্লা, বেয়াগ্গুন মৌলভী বেহেস্তি ন, বেয়াগ মুফতি সাব বেহেস্তি নয়, বিরক্তি লাইগ্যে। ন মাতর কা? ইয়াল্লা ফল ন অইয়্যো। যিন্দি ইন্দি বিলাই ন যাইয়্যো। আশেকে রসুল বনো, সুন্নি বনো, সুন্নি প্রতিষ্ঠান। আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই হুজুর কেবলা হদ্দে, যেদিন জামিয়াত্তুন আখেরি বিদায় লর, যেদিন শেষ বিদায় লর, এদিন লেলের পিঠ বরাবর আই বলে হুজুর কেবলার নয়ন মোবারকদি ফানি ঝরের। হুজুর, অনে হাইনতে কা লাইগ্গন? হদ্দে আঁই নিজের চোগে দেখিদ্দে জামিয়ার বারান্দাত রসুল পাক আঁডেদ্দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আঁর হতা উন অনরাত্তু বিরক্তি লাইগ্গে না? উন যেতে হইতো নু। মিডে মিডে ওয়াজ গরি গরি যাইবো গই দে এইল্লা মোনাফেক হদুয়া আছে। আঁই ফাইত্তাম নু। এডে মলই হদুয়া বাক অই গেইয়ে গই। এছে হঅন নি? মোনাফেক অইবার হনো সুযোগ নাই। ইন্নাল মুনাফিকিনা লাকাযিবুন। মোনাফেক অল মিথ্যুক। নইলে আঁই সুন্নির হল্লা কেনে ওয়াবিরে এডে গলাই দির? প্রতিবাদ ন গরিবি নে? আঁই সুন্নি আলেমর হল্লা কেনে ওয়াবি অলে জাঁকত গলাই দির? হদ্দে কিরে ওডা হুজুর, ইবা তো আঁরার সুন্নি মলই। এডে ওয়াবির এডে হল্লা ইবা এডে একা আই গেইয়ে গই। হদ্দে ইবা আঁরা ওয়াবি অলরে গাইল ন দে। ইবা মিডিয়া। লাইয়ো ন ফেরগুয়া ন, বউত বড় যারগুয়া। এজিদর লই যিবা মিলি যাইবো গই, মোনাফেক অলর লই যিবা মিলি যাইবো গই, তইলে বুঝিবা দে ইবা সুন্নি ন থাকে। হুজুর আইস্যে না? তইলে চিন্তা গরন। মোনাফেকত্তুন বাঁচি থাইবেন। মোনাফেক সুন্নি অলত্তুনও বাঁচি থাইবেন। মোনাফেক সুন্নি অলে সুন্নিয়তরে বেশি ক্ষতি গরি গিয়ে। এছে হঅ না, ঠিক নে? কিয়া? আজীবন সুন্নি সুন্নি গইল্লে উগ্গা সুন্নিরে ভোট দঅ না। এনে এইল্লা সুন্নি আল্লারে কি জোয়াব দিবে? আসলর মইধ্যে থাকো। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। আমিন। এক্কানা বড় গরি হঅন। আজিয়ার মাহফিল ধইন্য। আজিয়া আঁরা ধইন্য। হদুয়া তালেবে এলম। আজিয়া দস্তারবন্দি অইয়্যে দে হত সুন্দর লাগের। দেখতে লাইগ্গন না? আঁরাত্তু খুশি ন লাগে? উন ন মাতর কা? এই সুন্নি প্রতিষ্ঠানত ফোয়া দিলে বা আশেকে রসুল বনিবো, বাতেল ফেরকাত্তুন বাঁচিবেন, আদবওয়ালা অইবেন। ইয়ান অইলদে মূল হতা। ওবা বড় গরি হঅন না। বিশেষ গরি অনরা আঁরা যারা আইস্যি, এক নম্বরর মইধ্যে রসুলে পাকের পক্ষে থাআ ফরিবো আঁরার, রসুলর দলত, আওলাদে রসুলর দলত, অলি আল্লাহ অলর দলর মইধ্যে আঁরাত্তে থাকা ফরিবো। এক্কা বড় গরি হঅন না। যুদি ন থাকন, তইলে আঁরার বদনসিব, খুদনসিব ন, আঁরার বদনসিব। আনোয়ারা হইতে মন খুশি অই যায়গই। কিয়া? আনোয়ারার মইধ্যে বাবা মহসেন আলী রহমতুল্লাহ আলাইহি আছে। এছে হঅন নি? ফটিকছড়ি হইতে মন খুশি অই যায়গই, গাউসুল আজম মাইজভান্ডারী। আরে মরা কলব জিয়াতা গরি গিয়ে দে আঁরারে। দাড়ি টুপি বেগ্গুন আছিল। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই দেখে দে বাঁশখালীর মজলিসত যেতে হোয়া শুরু গরি গিয়ে, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে, দে রসুলর দরুদ শরীফ। হবুক, দাদা হুজুরে হদ্দে, এগুন দাড়ি টুপি বেগ্গুন আছে, ভিতরর ইমান তো হাই ফেলাইয়্যে। দাড়ি টুপি বেগ্গুন আছে, ভিতরর ইমান হাই ফেলাইয়্যে। হুজুর আইস্যে না? উগ্গা তকবির দঅ বড় গরি। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। উস্তাজুল উলামা আল্লামা আবুল কাসেম নূরী সাহেব। অনরা বেগ্গুন আদব সহকারে বই যন গই। আলহামদুলিল্লাহ, পীরে তরিকত, রহনুমায়ে শরীয়ত, অসংখ্য প্রতিষ্ঠানের মালিক, আলহামদুলিল্লাহ, সুন্নিয়তর রণবীর, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, উস্তাজুল উলামা, মুজাহিদে মিল্লাত, ফখরুল সুলতানুল ওয়াইজিন, আল্লামা আবুল কাসেম নূরী সাহেব মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, আমাদের মাঝে তশরিফ এনেছেন। আপনারা সবাই আদব সহকারে সুন্দরভাবে মাহফিলের মধ্যে বসে যান। আজকে আমরা ধন্য। আজকে মারহাবা। বড় করে বলেন, মারহাবা। বড় করে কও, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পীরে তরিকত আল্লামা আবুল কাসেম নূরী সাহেব। আলহামদুলিল্লাহ। ও, বাজান আইস্যে, আইয়েরে ইয়া ঘুরাই দি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইয়া, হডে, বাস, বাস, ইন্দি। ইন্দি, ইন্দি। বাস, বাস, ইন্দি। এই তো। আচ্ছা, ঠিক আছে। বইন। এই সুন্দর করে ঠিক আছে। এই বাস, আসসালামু আলাইকুম। বাস, ওই যাও, তোমার বাপ খাইলো, ওই যাও। টিঁয়া এগুন ঘরত দিবি? হনো টিঁয়া নাই। আঁই দেন ন গরি ভাই। অনে যতন অনর ইচ্ছা, মর্জি মোতাবেক। মর্জি মোতাবেক। ওরে এদুন ফাঁস সামনে এতাই আঁই তারা ওয়াজ করি। এই বল, যা। বল। এত অনেক। ভাইয়া, কিছু হইরো না, মনে করি। না, মুনাসিব করি। সালাম আলাইকুম। ঠিক ইমান পেল তারা, সেই ইমান নসিব কইরা দে। ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে, সালাতুন ইয়া। কুতুবদিয়া দ্বীপের মাঝে গৌসে মুখতার শুয়ে আছে। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে, ভক্তবিন্দুর অন্তর জুড়াই দে। ও মালেক শাহ, মদিনার গোলামি আমায় দে, সালাতুন ইয়া। بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত আওলাদে কুতুব শরীফ, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, পীরে তরিকত, শাহ সুফি জিল্লুল করিম আল কুতুবী সাহেব মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। এতক্ষণ পুরজোশ আলোচনা পেশ করলেন সারা বাংলাদেশের আমাদের সুন্নিয়তের নক্ষত্র মুজাহিদে মিল্লাত আল্লামা হাসান রেজা আল কাদেরী মাদ্দা জিল্লুহুল আলী, যার আয়োজনে এত বড় আজিমুশ্শান মাহফিল, শায়েরে আহলে সুন্নত ভাই মাওলানা আলী জিন্নাহ মাদ্দা জিল্লুহুল আলী সহ উপস্থিত অসংখ্য ওলামায়ে কেরাম, বিশেষত আমাদের শায়েরে আহলে সুন্নত ভাই রাশেদ চাটগামী, হডে গেল গো? তাই বিশেষত আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া, আল্লাহ আমাদের প্রত্যেককে কবুল করুক। এই মাহফিলের সওয়াব রসুলে পাক রউফুর রহিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের রওজা মুবারকর মধ্যে পৌঁছাই দেউক, নবী রসুলর রুহর মধ্যে পৌঁছাই দেউক। আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন, জঙ্গে বদর, উহুদ, হুনাইন, তাবুক, কারবালা সহ মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবের ইমাম সহ জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফত যারা জান্নাতি মানুষেরা শুই রইলেন, তাদের প্রত্যেকের রুহর মধ্যে পৌঁছাই দেউক। খাসসাতান পৃথিবীর অলি আবদাল, মুমিনিন মুমিনাত, মুসলিমিন মুসলিমাত, আমাদের আপনাদের মা বাপ, দাদা দাদি, নানা নানি, আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, প্রত্যেকের রুহ মুবারকত আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছে দেও। শুকরিয়া, আলহামদুলিল্লাহ। আসলে ইয়ান হেফজখানা এক্কান মাদ্রাসা সভা। সভা অইলেও অনরা আইস্যন দে শুকরিয়া জানাইর। কারণ এডে হনো টিঁয়া ফইসা তুলনর সিস্টেম নাই, তুলিলে বউত আগে দি যাইতা গই। কারণ সভার মইধ্যে মানুষ ন আইয়ে, টিঁয়া দিবার ডরে। তই ইয়াল্লাই এই ঝামেলাত আঁরা ন ফরি, অনরা নিশ্চিত মনে থাইত ফারিবেন, বইত ফারিবেন। কারণ দেশের পরিস্থিতিও ভালো ন। সুলাইমান আলাইহিস সালামে জিন ইবারে ডাইক্কে, দায়িত্ব দিয়ে দে না? হে জিন! তুই তো ডিম খাই ফেলাতে তুই হডে আছিলি, তোরে দায়িত্ব দিয়ে দে না? হদে ইতারে মারিবেল্লাই রেডি অই। কিন্তু ফেরেস্তা হদু আঁরে এনভাবে চিবি ধরি রাইক্কে দে, ইতারে মারিবার হনো সুযোগ। তার মানি, হদে ইতে হন ফইরের না হারে কি দান গরিয়ে ইবে আত তুলি দিয়ে দে আল্লাহ ইতারে আসমানি জমিনে বলাত্তুন কি? ইতাল্লাই আল্লাহর রহমতর ফেরেস্তায় দায়িত্ব যেত্তে লই ফেলাইয়ে, আঁই মারিবার আর হনো সুযোগ। তার মানি দান ইয়ান হইল্লা জিনিস ইয়ান বুঝাইলাম দে। দান গইল্লে এহন গাড়িত ফরি যাইতে আছিলা, ঠপ গরি বাঁচি গেইয়ো। বুঝিবা দে হারে না হারে, তুঁই এন গরি টিঁয়া দান গরি গো, আল্লায় তোঁয়ারে বড় উগ্গো বলাত্তুন বাঁচাই ফেলাইয়ে। বুঝাইত ফারগি নে? ইয়ানর নাম অইলদে দান। আঁই ওয়াজ কি গইত্তাম আছিলাম খিয়াল আছে না অনরাত্তে? দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাই। ইয়ান গইত্তাম আছিলাম দে। মানি ইবার কেউ চাইলে দি ফেলাইতো হইলাম দে। ইবার হাছে কেউ কিছু চাইলে দি ফেলাইতো। কি হর দে? সব মাতিন্নি। তুই হন channel? Ridwan HD media. আচ্ছা, আচ্ছা। ফাঁস অইয়স তুই। ওয়াকারুল্লাহ হতা হর দে না? সত্তর আঁর খবর জানে। কারণ ইবে সত্তর আজীবন টুপি থাকে। কারণ ইতে ওয়াবিরে ডজে গিতো। কারণ ইতে মিয়ে যাগি বেগ্গুন লই। ইতে গোডা ডিস্ট্রিক্ট দুঁরদ্দে একজন আছে দে ইতে। গোডা ডিস্ট্রিক্ট দুঁরদ্দে সত্তর। অল চ্যাপ্টার। ন বুঝো, ইতে এন্দো ফারা যাই, ইতে এন্ডো ভাত ফানি খাই আই যাইতে ফারিবো। তো হনো ব্যাপার ন ইতে। আচ্ছা, আলহামদুলিল্লাহ, মূল হতাত আইয়ো। দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ। মাঝে মাঝে এক্কানা লসালো গরি দে, উস্কাল ঠিক থাইবেল্লাই। কারণ লাইতে জিগার তো শীতকাইল্লা দিন বড়ি যাইবা গই। কারণ ওই বাইশ বিয়ারি অলে হইলাম দে না, বাইশ আছে, ফানিও আছে, মাছও আছে, তো আঁডুই বেদি। কিরে ওডা এঙ্কা লাগালি? মাছও আছে, ফানিও আছে, তুই এঙ্কা লাগালি? হদে ন লারিলে জানাজা অই যাইবো দে। বুঝছো? ইয়ে লেক্কানা লারাচারা ন থাইলে, শুধু আঁত্তে কেতাব আলোচনা বাকি থাইবো দে। কবরস্থানত যেইল্লা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফরিবো দে। এইল্লা লারাচারা শুদ্ধ থাইলে কলব জিন্দা থাইবো। মদিনার রাস্তাআন ফাইতে সোজা অই যাইবো গই, বড় গরি হঅ। আচ্ছা, ইয়ন, দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাই, যার মাজার শরীফত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই 6 মাস আছিল। ক মাস? 6 মাস। আহা। ইবার হাছে উগ্গা মানুষ আইস্যে। ইবা বলে এক গাছ তলে বই লইয়ে, দাতা গঞ্জে বখশ আল্লাহর অলি তো, বই লইয়ে। একজনে হদে, "অ বাজান, আসসালামু আলাইকুম অলি আল্লাহ।" হদে, "তুই আঁরে চিন্নিস না?" হদে, "চিন্নি।" হদে, "আঁর মাইয়াফোয়ার বিয়ে, আঁর মাইয়াফোয়ার বিবাহ।" হদে, "অনে তো মাইনষরে দান গরন, আঁর মাইয়াফোয়ার বিয়েত অনে এক্কানা সাথ গরো না কিছু।" ঠিক নে? সাথ গরো না। উইবা হদ্দে একজনে বেডা ফজর উগ্গো ছাগল দি গেইল। একজনে ফজর উগ্গো, ইবা আঁই আরেকজনরে দি ফেলাই। এহন তুই আরেক্কানা শহরে আইলে, তুই ফাতি এক্কানা তাড়াতাড়ি আইলে ফাতি। ইবা হদ্দে আঁই ন যাইয়ুম, আঁর উগ্গো দিয়া ফরিবো, আঁরে কিছু দিয়া ফরিবো। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, আজিয়া আর এইল্লা ফাইবার কিছু? যা গই যা, হালি আইস। ইবা হদ্দে না, আঁই আজিয়া অনত্তুন সাথ গরিয়েরে যাইয়ুম দে। আঁর মাইয়াফোয়া উফযুক্ত অইয়ে, লায়েক অইয়ে, বিয়ে ঠিক গরি ফেলাই, জামাই ঠিক অই গেইয়ে গই। অনত্তুন সাআত গইল্লে আঁই আধা জাগাত্তুন ফাইয়্যুম। আগে অনে কিছু সাআত গরন। হুজুররে হদ্দে, তুই জোরাজুরি গরদ্দে না? হদ্দে অয়, উদ্দো গরিদ্দে, জোরাজুরি গরিদ্দে। হদ্দে তইলে ফাত্তর ইয়ান ল। সামনের ফাত্তর ইয়ান। ইতে হদ্দে মনে হদ্দে হুজুরর গোস্সা উইট্টে। ফাত্তর ইয়ান আঁর মুখ বারাই মারিবো, নইলে ঠেং বারাই মারিবো। হুজুররে হদ্দে ফাত্তর ইয়ান ল, দাতা গাঞ্জাবাক লাহুরি রহমতুল্লাহ, ফাত্তর ইয়ান ল। ইতে ফাত্তর ইয়ান লই মত্তর হুজুরর সামনে দিয়েরে দি মত্তর 20 আত ফিছে গেইয়ে গই। আল্লার অলি তো মুচকি হাঁসি দি হদ্দে, কিরে ওডা, তুই আঁরে ফাত্তর দি মত্তর? এনে সব সময় ঢাকো দি আঁই আত বডি থাকস, এডে দুঁরকা দিলি? হদ্দে ফাত্তর দি দে অনর এক্কান ইজ্জত নাই নে? বুইজ্জো? অনর এক্কান কি আছে? ইয়াল্লাই আঁই দূরে দূরে থাইদ্দে। অলি আল্লার দয়া মায়া, জবান দামি। ইতে উনে ফান ফান। মাইয়ার বিয়ে দিবি দে না? হদ্দে অয়। হদ্দে আর কিয়ত্তে মাগা ফইত্তো ন, যিয়ান দিয়ুম ইয়ান দি হাম অই যাইবো গই। সুবহানাল্লাহ হন। আরো বাড়াইত ফারিবে? ন ময়। উনু উগ্গুয়া কবুল অইলে আসমান জমিনর খালি জাগা ফুরাই যাইবো গই দে। আরো বাড়ো। এই বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। কি দিয়ে দে? স্বর্ণ। জবান। ইয়ানরে হদ্দে বেলায়েতর জবান। ফাত্তরত ফুঁ দিয়ে সঙ্গে সঙ্গে কি অইয়ে? বড় গরি হঅ না। স্বর্ণ অই গেইয়ে গই। অলি আল্লার টান, অলি আল্লার বেলায়ত, অলি আল্লার কানেকশন। সাঁতার ন জানে, ডুফি মরি যাইবো দেও জানে। যুদি উল্ডা ফুল্ডা অয়, বোট নৌকা যুদি এক্কেত্তুন ইক্কে অই যায় গই, ডুফিয়েরে মরিবো দে জানে, সাঁতার ন জানে। তবুও আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির দরবার ওরসত যার গইন্যে টান, কানেকশন, বেলায়তর টান। সুবহানাল্লাহ ন হই দে। কি অইয়ে? আহা। উইতে হদ্দে কি আশ্চর্যর বিষয়। ফাত্তর স্বর্ণ অই গেল দে না। হল্লা মারেদ্দে গাছত। দাতা গঞ্জবক্স লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, তুই ফাত্তর গাছত হল্লা মারদ্দে? হদ্দে হল্লা মারিদ্দে বাজান, আঁরে হনে হইয়ে ছোড ফাত্তর দিতো? আঁই এইল্লা জাইনলে তো গোডা ফাআর আলগাই দি ফেলাইতাম। হদ্দে ইয়ান দি ফাঁচ মাইয়াফোয়া বিয়ে দিত ফারিবি। ধর। ইয়ান কি? ন মাতর কা? অলি আল্লার জবান খোদার জবান। ওয়া বাসারুহুল্লাযী ইয়াবসুরু বিহি। অলি আল্লার চোখ ইবা খোদার চোখ। অলি আল্লার দরবার ইয়ান আল্লার দরবার বুলি হইয়ে। বড় গরি হঅ। ওই ব্যক্তি ওই স্বর্ণটা নিয়ে পাকিস্তান লাহোরের স্বর্ণ বাজারের মধ্যে গেলেন। আঁসা না মিছে, লাল কইল অইয়ে, স্বর্ণ অইয়ে না ন অয়। পাকিস্তান স্বর্ণ বাজার লাহোরের মধ্যে যখন গেলেন, স্বর্ণ বাজারের মালিক অলে হদ্দে বুক, জীবনত অনেক স্বর্ণ আমরা চোখে দেখেছি, এরকম খাঁটি স্বর্ণ আমরা আর কোনোদিন পাই নাই। একজনে নিতে পারবো না, আমরা কয়েকজন মিলে স্বর্ণ কিনতে হবে। বউত টিঁয়া ন? অনেক টাকা। ফোয়াগুনরে ঘুমর ওষুধ খাবাসো না। ইক্কে লই যা গই। ওডা একজন ইক্কে যদি নেই কিন্তু মাহফিল ডিস্টার্ব ন গরিস। আঁরার ইক্কে অইতো ন, উক্কে অইন্য ডিস্ট্রিক্টর অইবো। আঁরারগুন এতনে লাইনে গিয়ে গই। মনে মনে আশা অদ্দে, হদ্দে ইবা ফোয়া আঁর অইত্তারে। কুমিল্লাত্তুন বিয়া গরি গেছে আল্লাহ। তো, তুই আশা অদ্দে। আর তোরা ফুতাইনির বিশ্বাস নাই, ইন্দি গিয়া শো ফ্যাক্টরি উগ্গুয়া অনে হউগ্গুয়া গরি ফেলিত্তারে, ওরে রে রে। হদ্দে আঁরার তো বউ চলার। আঁই শুধু ভাত তুন রান্ধন ফরদ্দে না। এইসব। এইল্লা বউত আছে তো। বউর লাই ভাত রান্ধি লাকে, হউগ্গুয়া বিয়া গরি লাকে। ইতার হনো চিন্তা নাই। এইল্লা বউত দইয়া চল আছে তো। তাইলে ওই বাঁচি থাকো বইন ফুত। ইক্কা খিয়াল গরো, দরকারি বিষয়। কয়েকজনে মিলে স্বর্ণ কিন্নে, টাকা একবারে সালা ফুরাইয়্যে, থইলা ফুরাইয়্যে। আগে ফইসা ন আছিল দে না, জামাই ইবা ডিসকলার ঠিক গরি গেল। টাকা যেত্তে আই গিয়ে গই, ইতে স্বর্ণ বাজারত্তুন জামাই ইবা ডিলিট গরি দিয়ে ভাই। বুঝছো? মাইয়াফোয়াল্লাই ঠিক গরি গেল দে ইবারে কি গরি দিয়ে? ডিলিট গরি দিয়ে। হদ্দে ইবা অইতো ন, এহন তাঁত্তে কি আই গিয়ে গই? টাকা আই গিয়ে গই। বাড়িত এক্কু দূর যাইবার আগদি পাকিস্তান লাহোরের বাজারের মধ্যখানে দাঁড়াইলেন। কে কোথায় আছো, আমার পাশে আসো, কে কোথায় আছো, আমার পাশে আসো। এইল্যা গইত্তে গইত্তে মানুষ জমাই ফেলাইয়্যে। ফসর, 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 ফসর মাইনষরে টিঁয়া দের। কিরে ওডা, তুই অইন্য দিন মাইনষত্তুন খরাত গরি খাতি, মাগিয়েরে খাতি, এনে খুজিয়েরে খাতি। আজিয়া তুই মাইনষরে কি দর? টাকা দর দে, কারণান কি? হদ্দে যারা যারা টিঁয়া ফাইয়্যো, হনো মিক্কা ন যাইয়্যো, আশেপাশে থাকো। এইল্যা টিঁয়া দিতে দিতে বেশ মাইনষরে আধা বেশ, আধা বেশ, আধা তইলা টিঁয়া দি ফেলাইয়্যে। হদ্দে টিঁয়া কিল্লাই দিলে? হদ্দে খালত, কুলত, বিলত, ফাআরত, যেঁডে ফাত্তর ফাবি আঁর বাড়িত নি ঠালা। বুইজ্জো? ইতে হদ্দে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি স্বর্ণ বানাইয়্যে বড় ন, স্বর্ণ কিভাবে বানার ইয়ান তো আঁই শিখি ফেলাই। বুইজ্জো? ইবা চুপ্পে চাপ্পে ইসিম ইবা ন ফরে, ইবা সিলাইয়েরে ফইরগে দে। ইয়াল্লাই যে যিন্দি ফাত্তর ফাবি আঁর বাড়িত নিয়েরে। চ ভাই, হন মুসিবত। ইতে তো এহন ডলারে কলার বদলি গিয়ে গই। এন খুশি জজবা। ঘরত যাইয়েরে হদ্দে, বউঅরে হদ্দে, আঁর লই তুই আর সর্দারি গরিবার চেষ্টা ন গরিস। এহন আঁই আগের নান নাই, তুই মনে গরিবি দে আঁই একজন এহন মহারাজা। বউয়ে হদ্দে, বোতল খাইয়্যে হইতে ন ফারি। ইতে এনকা লাগাইল। ইতে এনকা লাগাইল। হদ্দে তুই চিন্তা ন গরিস, জামাই ইবা ডিলিট গরি দি। জামাই ডিলিট গরিবা মানে? বিয়া ন অইবো? হদ্দে অইবো দে, বউত উন্নত। হাই ভাই, আঁই আর আগের নান নাই। আঁই আর আগের নান। বউত আঁই কি গরি অনে দেইবি হতন বাদে। চেয়ার এক্কান লই অবা, ঠেঙ্গের উদ্দি ঠেং তুলি বই লইয়্যে। কারণ আতিক্কে টিঁয়া আইলে তো চোগে ফন ন দেখে তো। অইছে হন নি? কি গরিবো দিশা ন ফার, বউয়ে হদ্দে তোঁয়াত্তু অইয়্যে কি এক্কানা হঅ না, হদ্দে বুঝিত ফারিবি হতন বাদে। আতর টাতর লাগাই হতাত, সাদা পাঞ্জাবি, সাদা প্যান্ট ফিন্দি বই লই। তৈলাত গরি, লাইয়ত গরি, ফেরগত গরি, বস্তা ফুরাই ফুরাই মাইনষে কি আনের? বউ হদ্দে উন কি? উন ঘর বাইন্দুম দে এইল্যা ফাত্তর অতো ন। যে যিন্দিত্তুন ফাইয়্যি। ঠালাইতে ঠালাইতে উগ্গা ফার গরি গো ভাই। আনা শেষ অইয়্যে, উগ্গা ফার অই গিয়ে গই। হদ্দে তুই কিত্তে লাইগ্গো দে আঁই বুঝি কুল ন ফাইর। উগ্গা ফাত্তরর ঢক ডাক নাই। যে যিন্দিত্তুন ফেরগি আইন্যে দে। হদ্দে ফাত্তর আনা শেষ অইয়্যে না, হদ্দে অইয়্যে। হদ্দে তইলে বউঅরে হদ্দে তোত্তে যেইল্যা উগ্গা সুন্দর লাগে, এইল্যা উগ্গা ফাত্তর আঁল্লাই লই আ গই। ইতে দর গরি বইস্যে ভাই, বউ উগ্গা ফাত্তর আইন্যে সে কি তেগি গইত্তো চাইয়্যে না। ফাত্তর উগ্গা লই। বউয়ে হদ্দে ইতে কি রে হইতে ন ফারি, জীবনত ফছিম মিক্কা হনোদিন আছার ন খাইল। তে কি গইত্তো চার? বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান। হডে মাইরগে দে? ফাত্তর ফাত্তর অইলে অইয়্যে ভাই। ফাত্তর। বউয়ে হদ্দে এনে তোঁয়াত্তু অইয়্যে দে কি? হদ্দে অইয়্যে টইয়্যে দে ন, মনে অদ্দে এন্ডে জের জবর হনো মিক্কা বাদ ফরিগে। কিচ্ছু ন অয়। মনে অদ্দে জের জবর হনো মিক্কা কি ফরিগে? বাদ ফরিগে, তোরে হইয়ুম, আবার ফরি চাই। কুল হুয়াল্লাহু আহাদ, আল্লাহ ফইত্তে ফইত্তে, ফইত্তে ফইত্তে ও ভাই সূরা ইখলাস শরীফ ওঁঠ ফুলি গেইয়ে গই, ফাত্তর থাই গেইয়ে গই। ফাত্তর ইয়ান স্বর্ণ তো দূরর কথা, তামা অইলেও মনে বুইজতো। ওঁঠর বারোটা বাজের, ওঁঠ ফুলি গেইয়ে গই, গলা বিষ অই গেইয়ে গই, ফাত্তরর হনো ফরিবর্তন ন অয়। বউয়ে হদ্দে আর তোত্তে ফু মারা ফইত্তো ন, খোদার সন দি হ, তোত্তে অইয়্যে কি? তোত্তে অইয়্যে কি, খোদার সন দি হ। ইবা হদ্দে, বিবি, তুই এহন আর ন হই ফাইত্তাম ন, তোরে মনর হতা হোয়া ফরিবো। এহন দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত গেইলাম, মাইয়াফোয়ার বিয়ার চাঁদার লাই। ইবারে বলে ফজরে হন উগ্গা ছঅল দিয়ে, ইবা একজনে দি ফেলাইয়ে, আঁই যেত্তে জোজ্জার গরির, আঁরে কিছু দিয়া ফরিবো হই। ইবা হদ্দে ফাত্তর ইয়ান, ইক্যান হইয়েরে, বড় বড় গরি সুরা এখলাস শরীফ যেত্তে ফরা শুরু গইল্লো, কুল হুয়াল্লাহ ফরি মা ফু যেত্তে মাইরগে, ফাত্তর ইয়ান কি অই গেইয়ে গই? স্বর্ণ অই গেইয়ে গই। তে আঁই মনে গইর্গি দে ফাত্তর স্বর্ণ অইয়ে বড় ন, কিভাবে স্বর্ণ বানায় ইয়ান তো আঁই শিকি ফেলাই। তোর বেআক্কল, আচ্ছা বেআক্কল। দিনে 1000 বার মিছা কথা কদে, তোঁরা দিনে ফাত্তর স্বর্ণ গত্তি? দাদা খাইয়ে না? হায়রে নসিব, হাল্লা হার তুলনা গইরগে যারে? হডে আবুল হোসেন, হডে কেরাত হোসেন? তুই কি রদে? হামে উল্লাইস দে না? ইক্যাই। বাবা, আঁই তোর দরবারি শিখাই, তুই ইক্যাই। জামাইরে লইয়েরে আল্লাহর অলি হযরতে দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত গেইয়ে। দরবারত যাইবে দে দাবার গাছতলে বই লইয়ে। অ ঝি, তুই কিল্লাই আইস্যো দে? মাইয়াফোয়া বিয়া দিবাল্লাই স্বর্ণ দিয়ে দে ন না? অ বাজান, স্বর্ণ দিয়ে দে না। ইতে চা গই বাড়িত ফাত্তর হদুয়া ঠালাইয়ে। কি স্বর্ণ দিয়ে দে? অনে আঁরে মহব্বত গইত্তে লাইগ্গো, মাইয়াফোয়া হইয়ো দেই। আইস্যি দে অনর হাছে। ইতার অবস্থা হইলে সিরিয়াস অই যাইবো গই, ইতে কুলহুয়াল্লাহ ফইত্তে ফইত্তে ইতার ওঁঠ ফাড়াই ফেলাইয়ে চ। ইতে ফাত্তর ইয়ান তামা অইলেও মনে বুইজদো। যেইল্লা ফাত্তর এইল্লা তাই গেইয়ে গই। আহা! দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, ওডা তুই বেকুব মানুষ ন না? আঁই তোরে কুলহুয়াল্লাহ শরীফ ফরিয়েরে ফাত্তর স্বর্ণ বানাই দি। তইলে আঁই তাই দে এক্কান বেড়ার ঘরত, জুবলি ঘরত, খেজুর ফাতার ঘরত, আঁই চাইলে স্বর্ণর ঘর বানাইত ফাইত্তাম, কিন্তু আঁই দুনিয়ারে লোভ ন গরি, আল্লাহর অলি অলরে বানাই দে গোটা দুনিয়াকে সমাধান দেওয়ার জন্য। উচ্চস্বরে বলুন সুবহানাল্লাহ। অলি আল্লাহরে বানাই দে দুনিয়ারে কি দিবাল্লাই? আঁরার মওলা হুজুরে হদ্দে, তোত্তে আদিয়াল্লাই ফঅল অই যা ফইত্তো ন, তুই নিজে আদিয়া হিসাবে আয়। বুইজ্জো? মওলা হাসান মওলা হদ্দে, তোত্তে আদিয়া ফারায় ফারায় আদিয়াল্লাই ঘুরা ফইত্তো ন। তুই নিজে আল্লাহর অলির দরবারত হাদিয়া হিসাবে আইয়ো, নিজের কদম, নিজের জানমাল ইয়ান অলি আল্লাহর কদমত সুপর্দ গরি দো। তোঁয়াল্লাই দুনিয়াত্তুন জান্নাত ফাইতে দেরি অইতো ন। বড় গরি হ। এক্কান বড় গরি হ না। আহা। তই অ বাজান, টিঁয়া বেয়াগ্গুন শেষ গরি ফেলি ফাত্তর কিনতে কিনতে। আহা। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, তইলে ফাত্তর আরেক্কান ল। হইছে। ফাত্তর? জামাইয়ে হদ্দে, আঁই তো বেশ মাতিত ন ফারির হুজুরর ল, ফাত্তর লইলে আর ছোড ন লইস। চ হত্তর যারগো। এডেও বাত নাই অ ভাই। ফাত্তর লইলে আর এত ছোড ছাড ন লইস। আহা, বিসমিল্লাহির রহমানির রহিম। ওই আবার দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু, স্বর্ণ অই গেইয়ে গই। সুবহানাল্লাহ ন হইলে? অলি আল্লাহর জবান, খোদার জবান। অলি আল্লাহকে অবিশ্বাস করার কোনো সুযোগ, এক্কা বড় গরি কও না। বেয়াদবি গরিবা মানি লাইফ বরবাদ। বেয়াদবি গরিবা মানি লাইফ শেষ। আল্লাহ বুঝিবার তৌফিক দোক। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, আসমান জমিনে হনো মিক্কা লটকি ন থাইবো দে, ডাইরেক্ট আল্লাহর দরবারে কবুল। ইবা অইলদে দরুদ শরীফ, বড় গরি যে ফরিবা, ভিতরে হনো রোগ থাইলে, বেরাম থাইলে, ক্যান্সার, আলসার, হার্টর বেরাম থাইলে দূর অইয়েরে যাইবো গই। দরুদ শরীফ পড়লে মনের কথা আল্লাহকে বলতে হয় না, আল্লাহ অটোমেটিক বুঝে যায়। আল্লাহ সব মুসিবত আসান করে দেয়। মহব্বতের সহিত যে ব্যক্তি দরুদ শরীফ পড়বে, অতি শীঘ্রই মদিনার রসুলের সাথে তার সাথে দেখা হয়ে যাবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার। হ না, মহিমা অসীম অপার। আলহামদু। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে অলি আল্লাহর ফক্কে তাইবার তৌফিক দোক। এক্কা বড় গরি ন হইলে। আজি আল্লাহর অলি অক্কলর মাজার ভাঙি ফেলার দে বুক ভাঙি যার গই আঁরার। আঁরার অন্তর ভাঙি যার গই। ওদিনা লাল শাহর মাজারত জোতা গলাই দিয়ে দে, ফাইখানা গলাই দিয়ে দে। বউত জনে মোবাইলত দেইক্যে। হ্যাঁ, লাল মিয়া শাহ মাজারর মইধ্যে জোতা, ফাইখানা গলাই দিয়ে দে। তোঁয়ারা মনে ন গরিবো এগুন শাস্তি ফাইতো ন। এই আশা ন গরিবো। আঁই আরেকবার হইলাম, মিডিয়ার ভাই অল ভালা গরি খিয়াল গরো ইয়ান। কুমিল্লাত মাজার এক্কান ভাঙি ফেলাইয়ে দে, ফাগলা শাহর মাজার। এই যে হন নি? হন শাহ? ফাগলা মানি অলি আল্লাহর ফাগল এরি। বেলায়েত অলা এরি। মলইয়ে জুমাত হই দিয়ে দে, ইবার নাম মলই আবুল কাশেম। নাম্মানো খিয়াল রাইক্কো, আঁই সেভ গরি রাইক্যি। মলই আবুল কাশেম জুমার দিন ইতা তো বেগ্গুন কাম্য, কাম্য বুঝো তো। উনে এনে মাজারত যান বেদাত হর দে। হঅরগান তুলি, ফাহাড়ে ফর্বতে ন গজে দে 30 ফারা কোরআন শরীফ। ইবা উয়া ঢাকর লাই হঅরগান তুলি ফুয়া হাম চালাই দে দিবে।